네, 오늘은 네 번째 시간 아이템과 충돌 시 캐릭터가 아이템과 이제 부닥쳤을 때 그때 아이템은 화면에서 사라지고 그리고 효과음이 출력되는 표현을 하도록 하겠습니다. 먼저 두 가지 소스가 준비되어 있어야 되는데요. 캐릭터와 아이템 두 가지가 필요하겠죠. 그래서 저는 캐릭터는 이제 새를 준비해 왔고요. 그리고 아이템은 동전을 준비했어요. 그것을 각각 이제 불러오도록 하겠습니다. 처음에 이제 이렇게 액션 스크립트 2.0으로 시작해 주시면 되겠죠. 그리고 컨트롤 R 눌러서 바로 준비되어 있는 새 png 파일이에요. 그래서 얘는 불러오자마자 바로 F8 눌러서 습관적으로 무비 클립으로 이제 변환을 시켜주면 되고요. 그 다음에 인스턴스 네임은 반드시 이름을 정해 주셔야 돼요. 액션 스크립트에서 얘를 불러다가 움직이게 할 거니까요. 그래서 얘 원하는 대로 갖다 놓으시고요. 이렇게 갖다 놓은 게 게임 시작했을 때 캐릭터가 움직이는 그 초기 위치예요. 그 다음에 컨트롤 R 다시 눌러서 이번에는 동전도 역시 png 파일로 해서 배경이 뚫려 있도록 얘도 F8 눌러서 불러오자마자 무비 클립으로 바꿔 주시는데 역시나 인스턴스 네임은 코인 이렇게 표시를 해서 동전 위치도 원하는 곳에다 갖다 놓으시고요. 그래서 만약에 게임 맵이 복잡하면 그 구석구석에다 동전을 이렇게 넣어 주실 수 있겠죠. 오늘은 이제 테스트 용도로 화면에 구성을 하는 거라서 하나만 이제 불러올 거예요. 그래서 일단 이렇게 두 개가 준비되어 있어요. 캐릭터 그리고 동전 각각 이름이 이렇게 인스턴스 네임이 부여됐죠. 코인과 버드 두 개 이렇게 설정되어 있는지 확인하시고요. 이 상태에서 바로 작업을 해 볼게요. 우리가 제일 궁금한 거는 두 개가 정말 어떠한 반응을 일으키는지가 중요하니까요. 여기서 바로 F9 누르셔갖고 씬 1번 이렇게 클릭하셔서 여기다가 명령을 치시면 돼요. 이제 화면에 보여지기 위해서는 제가 첫 시간에도 말씀드린 것 같은데 온엔터 프레임이라는 거를 이제 습관적으로 쳐주시면 돼요. 그래서 요 안에 이제 등장하는 그 명령어들이 화면에 반영이 되는 거니까요. VNC 펑션 이건 뭐 명령어 사용하는 구문이라서 우리가 알고 계시면 되고요. 이제부터 요 안에다가 그 명령어를 집어넣을 거예요. 그래서 이 명령어를 집어넣을 때 처음엔 캐릭터가 먼저 움직여야 되기 때문에 지난 시간에 했던 if문을 써서 if 다음에 키즈 다운이죠. 키즈 다운. 그래서 37번 키 눌렀을 때 어떤 반응이 있냐면은 새를 이제 움직이게 할 거기 때문에 새는 버드라고 되어 있죠. 버드의 좌표값, x 좌표값은 5씩 조금 많이 빨리 이동하게 하려고 그래요. 5씩 이동을 하는 거고요. 그리고 요번에는 이제 왼쪽 오른쪽 키 그 두 개만 해볼 거예요. 나머지는 뭐 더 입력하셔도 되지만 오른쪽 키는 39번 키코드를 갖고 있어서 39번을 눌렀을 때 오른쪽 키 방향키를 눌렀을 때는 버드가 플러스 5만큼 이동을 한다. 이렇게 명령어 주시고요. 자, 여기까지는 뭐 우리가 잘 하셨을 거라고 생각을 해요. 그리고 컨트롤 엔터 눌러서 바로 확인해 보시죠. 자, 새가 움직이죠. 왼쪽, 오른쪽. 자, 제대로 됐어요. 그 다음에 이제부터 우리가 새로운 명령어를 배우실 텐데 역시 if문을 사용을 해서 if는 이제 조건이잖아요. 만일 뭔가가 발생했을 때에만 적용되는 그런 명령어죠. 그래서 if문 많이 사용하게 될 수밖에 없어요. if 그 다음이 뭐냐면 자 이제부터 쓰는 방법을 잘 보셔야 되는데 새가 움직이잖아요. 그래서 bird 새가 어떻게 하느냐
새가 hitTest라는 명령을 쓸 거예요. hitTest. 명령어를 치면은 지금처럼 파란색으로 이렇게 표시가 된다고 했죠. 파란색으로 표시되는 거는 이미 액션 스크립트에서 정의된 기능들이라서 만약에 hitTest를 쳤는데 얘가 파란색으로 표시가 안 됐다 그러면은 뭔가 뭐 스펠링이 틀렸거나 하는 거예요. hitTest를 눌렀을 때 뭐랑 부딪히느냐 하면 바로 코인이죠. 그래서 코인을 이렇게 적어주시면 돼요. 그러면은 반응이 어떻게 나왔냐면은 이제 코인이 이제 비저블. 얘도 이제 명령어 정해져 있는 거예요. 제가 임의로 갖다가 쓰는 단어가 아니고 액션 스크립트 용어예요. 코인이 이제 펄스 값으로 된다. 펄스 값, 트루 값, 펄스 값 두 가지 이렇게 구분이 되는데 펄스를 하면은 비저블은 이제 눈에 보인다는 뜻이거든요. 그래 펄스로 세팅을 하면은 눈에 보이지 않게 된다는 뜻이에요. 그래서 오늘 배운 거 요거 한번 볼게요. 그 다음 요거 한번 보면은 컨트롤 엔터 눌러서 한번 이거 작동하는지 볼게요. 자, 이동을 해요. 자, 어떻게 됐어요? 없어졌죠. 다시 한번. 자, 부딪히니까 동전이 없어졌잖아요. 자리 비켜도 동전 없어진 거 우리가 확인하실 수 있겠죠? 이 명령어를 다시 한번 설명을 드릴게요. 새가 지금 키보드에서 움직이는 움직임의 주체가 이제 새잖아요. 새가 동전하고 부딪혔을 때 동전하고 hitTest가 부딪힌다는 뜻이에요. 동전하고 부딪혔을 때 그 동전의 상태가 눈에 보이는지 안 보이는지를 비저블 펄스로 세팅을 한 거예요. 자, 여기까지 쉽게 됐는데 그 다음에 효과음을 적용할 거예요. 그 효과음을 어떻게 적용을 하느냐? 일단 효과음으로 제가 다운받아 놓은 게 있는데 다운받아 놓은 파일은 이제 mp3로 되어 있죠. 걔를 어디다가 이제 등록을 시키는지 우리가 한번 알아보도록 할게요. 효과음을 저는 이 같은 레이에 5번에다가 일단 할 거예요. 5번에다가 Go to and Stop 메뉴를 이용하기 위해서 이렇게 다른 프레임에 집어넣는 거거든요. 여기 5프레임 클릭하시고 오른쪽 누르면 인서트 키프레임 있어요. 키프레임을 적용하는 건데 키프레임은 이제 중요한 위치로 이동을 할 때 설정을 하는 기능이에요. 키프레임에 이렇게 까맣게 돼 있죠. 키프레임 만들면 그때 바로 여기 오른쪽 창 보세요. 그럼 프로퍼티 창, 이 속성 창인데 속성 창에 사운드라는 이 옵션이 있어요. 이렇게 가려져 있을 수도 있는데 옵션. 바로 여기서 네임에 mp3 파일을 등록하면 돼요. 클릭했는데 안 보이네요. 이 이유는 우리가 안 불러왔기 때문이죠, 아직. 그래서 컨트롤 R 눌러서 이미지 불러오는 거와 동일한 방식으로 똑같이 새 그리고 동전 그리고 이제 mp3 파일 불러올 거예요. 그래서 여기 이제 불러오면 화면에 특별하게 이렇게 변화가 잘 안 보일 수도 있어요. 하지만 이 지금 플래시에서는 라이브러리에 등록이 되어 있어서 이렇게 눌러보면 요번엔 떴죠. 그래서 이걸 체크해 주면 돼요. 그래서 이 효과음을 이제 적용을 시킬 건데 이 goto 명령어를 써야겠죠. 그래서 여기 5프레임으로 이동하는 걸 액션 스크립트에서 추가시킬 거예요. 그래서 어디다 추가시키는지 한번 보세요. 바로 동전하고 부딪혔을 때 효과음이 나야 되는 거잖아요. 그렇죠. 그러니까 여기다가 부딪혔을 때 동전은 보이지 않고 그때 사라지면서 이제 효과음을 5번으로 이동시키면 소리가 난다는 뜻이에요. go to and 일단 그 5번으로 간다는 거예요. 5프레임으로 가서 stop 멈추면 되죠. 그러면은 이제 어떤 변화가 생기느냐. 5프레임은 이 괄호 안에 5 그냥 적어주시면 돼요.
숫자가 나오는 거는 위에 5는 잘 구분하셔야 되는데 숫자들이 여기 지금 우리 여러 개가 나왔죠. 요거는 37번은 키코드. 요거는 이제 정해져 있어요. 5번에 이제 정해져 있는 건 아니고 움직임. 여기 지금 버드 요 X좌표 조금씩 이동하는 거. 숫자가 적을수록 적다고 했죠. 그리고 여기서 5는 이제 프레임을 의미를 하는 거예요. 그래서 각 명령어에 숫자가 동원됐을 때 반응하는 게 틀리니까 조금 그 상황을 잘 살피셔야겠죠. 자, 이렇게 해서 시작을 했는데 이렇게 시끄럽게 나오죠. 바로 여기서 우리가 체크해야 될 부분이 있어요. 뭐냐면 go to and stop 또는 뭐 go to and play를 사용을 했을 때 얘가 특정 위치로 가는 건 맞아요. 가기 때문에 이제 소리가 반복되잖아요. 근데 이게 그 반복된 거를 이제 중지시켜야겠죠. 한 번만 소리가 나야 되잖아요. 동전과 부딪혔을 때. 바로 그런 방식을 취하기 위해서 우리가 이제 레이어 새로 만들어서 여기 한 프레임에다가 액션 스크립트 지금 다른 프레임을 첫 번째 1프레임에다가 뭘 하느냐 스탑 명령을 적어 줄 거예요. 그럼 지금처럼 이제 1프레임으로 갔을 때에는 소리가 안 나죠. 그래서 이 방식은 이제 그 타임라인 상에서 이제 플레이 시키면은 반복되는 그런 그 원리에서 정지시키도록 하는 그 기능이에요. 그래서 움직여 볼게요. 됐죠. 그리고 이렇게 새가 그 위치를 벗어나도 지금 방금 새와 부딪힌 동전은 보이지 않아요. 그래서 지금 여기 명령어들 잘 보시면요. 여기 두 개는 키즈 다운은 이미 우리가 배웠던 내용들이에요. 키보드 좌우 화살표 키 눌렀을 때 움직이는 거고요. 그리고 오늘 중요하게 기억해 둬야 될 부분이 뭐 이 부분은 뭐 사용하는 거는 똑같지만 그 안에 어떤 방식으로 적어 넣는지가 중요하겠죠. 새가 버드.힙 테스트 버드가 이제 주인공이죠. 새가 힙 테스트 명령어가 이제 부딪혔을 때 어떤 그 반응이 나타나는지를 이제 알려주는 명령어예요. 그래서 괄호에 동전이 부딪혔을 때 이제 그 동전이 그 화면상에서 보이지 않는다라는 거고요. 마찬가지로 바로 go to and stop 5번 프레임으로 간다는 뜻이에요. 5번 프레임에 뭐가 있냐 5번 프레임을 딱 눌러보면은 이제 그때 사운드 파일 등록을 했죠. 효과음 그래서 이 효과음을 이제 짤막한 거 집어넣으시면 돼요. 요거 5프레임으로 가면은 이제 동전은 사라지고 효과음이 뿅 소리가 나죠. 이때 반복될 수 있으니까 우리는 다른 레이어를 만들어서 1프레임에 스탑을 걸어줘야 무한 반복되는 그 효과음에서 벗어날 수가 있어요. 차후에 이제 동전을 먹었으면 그 동전을 이제 숫자 카운트하는 그런 그 작업이 우리가 게임에서는 필요하겠죠. 오늘은 여기까지만 하고 나머지는 다음 시간에 또 나눠서 진행하도록 하겠습니다. 감사합니다.